ఏపీ అసెంబ్లీలో సీఎం జగన్ మాట్లాడుతున్నారు. లైవ్ ద్వారా చూద్దాం. అధ్యక్ష, ఇవి మన గ్రామ స్వరాజ్య బడ్జెట్లను కూడా సగర్వంగా చెప్పగలుగుతారు అధ్యక్ష. అధ్యక్ష, ఇవి మన ఎస్సీ, ఎస్టీ, బీసీ, మైనారిటీ సామాజిక న్యాయ బడ్జెట్లను కూడా సగర్వంగా చెప్పగలుగుతారు అధ్యక్ష. అధ్యక్ష, ప్రతి ఏటా బడ్జెట్తో పాటు అధ్యక్ష, ఈ ఆర్థిక సంవత్సరంలో ఏ స్కీము డబ్బులు ఎప్పుడు విడుదల చేస్తూ ఉన్నాము అన్న సంక్షేమ క్యాలెండర్ను కూడా మనం ఒక ఆనవాయితీగా బడ్జెట్ ప్రవేశపెట్టిన తర్వాత ప్రతి సంవత్సరం సంక్షేమ క్యాలెండర్ కూడా రిలీజ్ చేస్తూ వస్తూ ఉన్నాం అధ్యక్ష. ఈ 4 సంవత్సరాలుగా అదే చేస్తూ ఉన్నాం. దేవుడు దయ వల్ల మనం ఏదైతే ఏ నెలలో అయితే ఏ కార్యక్రమం అయితే మనం చేస్తామో అని సంక్షేమ క్యాలెండర్ ఏదైతే రిలీజ్ చేస్తామో ఆ రిలీజ్ చేసిన మేరకు పెద్ద ఎక్కువ వ్యత్యాసాలు లేకుండా ఒక నెల కొద్దిగా అటు ఇటుగా అయినా కూడా ఖచ్చితంగా సంక్షేమ క్యాలెండర్ ఏదైతే రిలీజ్ చేస్తూ ఉన్నామో ఆ నెలలో ఆ పథకం ఖచ్చితంగా అమలు చేస్తూ వస్తున్నాము అని చెప్పడానికి కూడా గర్వంగా ఉంది అని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తాను అధ్యక్ష. అమ్మఒడి కానివ్వండి, ఆసరా కానివ్వండి, చేయూత కానివ్వండి అధ్యక్ష, ఇలా ప్రతి ఒక్క స్కీమ్ కూడా ఏ డబ్బు ఏ సమయానికి లబ్ధిదారులకు అందుతుంది, నా అక్క చెల్లెమ్మలకు అందుతుంది అని చెప్పి వివరిస్తూ ఏదైతే ఈ సంక్షేమ క్యాలెండర్ ప్రతి సంవత్సరం రిలీజ్ చేస్తూ ఉన్నామో ఆ సంక్షేమ క్యాలెండర్ ఈ సంవత్సరం కూడా రిలీజ్ చేస్తూ ఉన్నాం అధ్యక్ష. ఇందులో భాగంగా అధ్యక్ష, ఏప్రిల్ మాసంలో అధ్యక్ష జగనన్న వసతి దీవెన స్పిల్ ఓవర్ అధ్యక్ష. ఇది మార్చిలో మనం ఇవ్వాలనుకున్నది స్పిల్ ఓవర్ అయింది, ఏప్రిల్లోకి వచ్చింది అధ్యక్ష. జగనన్న వసతి దీవెన స్పిల్ ఓవర్ అధ్యక్ష. అదే రకంగా వైఎస్ఆర్ ఆసరా రేపటి నుంచి కార్యక్రమం మొదలు పెడతా ఉన్నాం. 10 రోజుల పాటు ఈ కార్యక్రమం జరుగుతుంది. దాదాపుగా ఈ నెలలో సబ్స్టాన్షియల్ మనీ ఈ రోజుకి 10 రోజులుగా ఈ రాష్ట్రాన్ని విభజించి ప్రతి ఎమ్మెల్యే కూడా అక్కడ పార్టిసిపేట్ చేసేట్టుగా, ఆ మండలాల్లో పార్టిసిపేట్ చేసేట్టుగా కార్యక్రమం ఏదైతే రూపొందిస్తూ ఉన్నామో 10 రోజులు జరుగుతుంది కాబట్టి అది ఏప్రిల్ 5 దాకా కూడా జరుగుతుంది కాబట్టి వైఎస్ఆర్ ఆసరా కొనసాగుతుంది అధ్యక్ష ఏప్రిల్ 5 దాకా. ఆ తర్వాత వైఎస్ఆర్ ఈబీసీ నేస్తం కూడా ఇది కూడా స్పిల్ ఓవర్ అధ్యక్ష. ఇది కూడా మార్చిలో జరగాల్సింది ఏప్రిల్కు స్పిల్ ఓవర్ అయింది అధ్యక్ష. మేలో అధ్యక్ష వైఎస్ఆర్ రైతు భరోసా పిఎం కిసాన్ కార్యక్రమం జరుగుతుంది అధ్యక్ష. మేలోనే వైఎస్ఆర్ ఫ్రీ క్రాప్ ఇన్సూరెన్స్ కార్యక్రమం కూడా జరుగుతుంది అధ్యక్ష. మేలోనే అధ్యక్ష జగనన్న విద్యా దీవెన ఫస్ట్ ఇన్స్టాల్మెంట్ స్టార్ట్ అవుతుంది అధ్యక్ష. వైఎస్ఆర్ కళ్యాణమస్తు కూడా ఫస్ట్ ఇన్స్టాల్మెంట్ స్టార్ట్ అవుతుంది అధ్యక్ష. వైఎస్ఆర్ మత్స్యకార భరోసా కూడా మే మాసంలో జరుగుతుంది అధ్యక్ష. జూన్ మాసంలో అధ్యక్ష జగనన్న విద్యా కానుక జరుగుతుంది అధ్యక్ష. స్కూళ్ళు అప్పుడే తెరుస్తాయి. జగనన్న అమ్మఒడి అనే కార్యక్రమం జూన్లో జరుగుతుంది అధ్యక్ష. స్కూళ్ళు తెరుస్తాయి. వైఎస్ఆర్ లాన్ నేస్తం 6 నెలలకు ఒకసారి ఇచ్చే కార్యక్రమం కాబట్టి ఫస్ట్ ఇన్స్టాల్మెంట్ జరుగుతుంది అధ్యక్ష. అదే రకంగా బయాన్యువల్ రిలీజెస్ అంటే ప్రతి సంవత్సరం మనం సంవత్సరానికి 2 సార్లు, ఒకసారి జూను ఒకసారి డిసెంబర్లో వేరియస్ కార్యక్రమాలలో వేరియస్ స్కీమ్స్లో ఏ ఒక్కరైనా కూడా బెనిఫిషరీస్ ఎవరైనా కూడా మిగిలిపోయి ఉంటే పొరపాటున అటువంటి వ్యక్తులకు కూడా అన్యాయం జరగకూడదు అనే ఉద్దేశంతో వాళ్ళు అప్లై చేసుకోమని చెప్తా ఉన్నాం. ఆ అప్లై చేసుకున్న వాళ్ళను మళ్ళీ రీవెరిఫై చేసి మళ్ళీ వాళ్ళకి ఇచ్చే కార్యక్రమం ఏదైతే కొనసాగిస్తున్నామో సంవత్సరానికి 2 సార్లు అది జూన్లో జరిగే కార్యక్రమంలో ఆ బయాన్యువల్ రిలీజెస్ దానికి సంబంధించి జరుగుతుంది అధ్యక్ష. అదే రకంగా జూలైలో అధ్యక్ష జగనన్న విదేశీ దీవెన దీనికి సంబంధించి ఇది కూడా సంవత్సరానికి 2 సార్లు అడ్మిషన్స్ జరుగుతాయి. 2 సార్లు తీసుకుంటాం అడ్మిషన్స్ను. ఆ అడ్మిషన్స్ పరంగా వాళ్ళకి ఇస్తామని చెప్పినాం. సో జగనన్న విదేశీ దీవెన 2 సార్లు జరిగే దాంట్లో మొదటిది అధ్యక్ష. తర్వాత జూలైలోనే వైఎస్ఆర్ నేతన్న నేస్తం అధ్యక్ష. జూలైలో ఎంఎస్ఎంఈ ఇన్సెంటివ్స్ ఇది స్పిల్ ఓవర్ అధ్యక్ష. దీనికి సంబంధించి ఇప్పుడు మార్చిలో జరగాల్సింది ఇక్కడ స్పిల్ ఓవర్ ఇది ఒకటి జూలైలో జరుగుతూ ఉంది అధ్యక్ష స్పిల్ ఓవర్. తర్వాత జూలైలో అధ్యక్ష జగనన్న తోడు అధ్యక్ష. దీనికి సంబంధించి కూడా 2 సార్లు జరుగుతుంది ఈ కార్యక్రమం. సంవత్సరంలో ఫస్ట్ దఫా
జగనన్న తోడు జూలైలో జరుగుతుంది అధ్యక్ష. వైఎస్ఆర్ సున్నా వడ్డీ పొదుపు సంఘాలకు సంబంధించిన కార్యక్రమం కూడా జూలైలో జరుగుతుంది. వైఎస్ఆర్ కళ్యాణమస్తు షాదీ తోఫాకు సంబంధించి 2వ ఇన్స్టాల్మెంట్ కూడా జూలైలో జరుగుతుంది అధ్యక్ష. ఆగస్టులో అధ్యక్ష జగనన్న విద్యా దీవెనకు సంబంధించి 2వ ఇన్స్టాల్మెంట్ అధ్యక్ష. మొత్తం 4 ఇన్స్టాల్మెంట్స్, 4 క్వార్టర్స్, అందులో 2వది జరుగుతుంది. ఆగస్టులో వైఎస్ఆర్ కాపు నేస్తం జరుగుతుంది అధ్యక్ష. వైఎస్ఆర్ వాహన మిత్ర కూడా ఆగస్టులో జరుగుతుంది అధ్యక్ష. అదే రకంగా సెప్టెంబర్లో వైఎస్ఆర్ చేయూత కార్యక్రమం జరుగుతుంది అధ్యక్ష. అక్టోబర్లో వైఎస్ఆర్ రైతు భరోసా పిఎం కిసాన్ మళ్ళీ 2వ విడతకు సంబంధించిన కార్యక్రమం జరుగుతుంది. జగనన్న వసతి దీవెనకు సంబంధించి మొదటిది ఇంతకుముందు నేను చెప్పింది స్పిల్ ఓవర్ చెప్పినాను ఏప్రిల్లో. ఇప్పుడు మొదటిది జగనన్న వసతి దీవెన మొదటి ఇన్స్టాల్మెంట్ అవుట్ ఆఫ్ 2 అక్టోబర్లో జరుగుతుంది అధ్యక్ష. నవంబర్లో అధ్యక్ష వైఎస్ఆర్ సున్నా వడ్డీ పంట రుణాలకు సంబంధించిన కార్యక్రమం జరుగుతుంది. వైఎస్ఆర్ కళ్యాణమస్తు షాదీ తుఫాకు సంబంధించి 3వ ఇన్స్టాల్మెంట్ జరుగుతుంది. జగనన్న విద్యా దీవెనకు సంబంధించి 3వ ఇన్స్టాల్మెంట్ కూడా నవంబర్లో జరుగుతుంది. సిమిలర్లీ డిసెంబర్లో అధ్యక్ష జగనన్న విదేశీ దీవెనకు సంబంధించి 2వ ఇన్స్టాల్మెంట్ కూడా రెండవసారి కూడా విదేశాలకు పోయే వాళ్ళను కూడా ప్రోత్సహిస్తూ 2వది కూడా జరుగుతుంది అధ్యక్ష డిసెంబర్లో. సిమిలర్లీ జగనన్న చేదోడు అనే కార్యక్రమం డిసెంబర్లో జరుగుతుంది. మళ్ళీ బయాన్యువల్ రిలీజెస్ జగనన్న చేదోడు అని అంటే మన రజకులు, మన టైలర్లు, మన నాయి బ్రాహ్మణులకు సంబంధించిన కార్యక్రమం అధ్యక్ష. అదే రకంగా డిసెంబర్లో మళ్ళీ 2వది బయాన్యువల్ రిలీజెస్ అంటే అప్పటిదాకా జూన్ నుంచి డిసెంబర్ దాకా ఏదైతే పథకాలు వస్తాయో ఆ పథకాల్లో ఎవరైనా లబ్ధిదారులు ఎవరైనా కూడా మిగిలిపోయిందంటే వాళ్ళకు సంబంధించిన కూడా వెరిఫికేషన్ పూర్తి చేసి వాళ్ళకి ఇచ్చే కార్యక్రమం కూడా డిసెంబర్లో బయాన్యువల్ రిలీజెస్లో అది కూడా జరుగుతుంది అధ్యక్ష. జనవరిలో అధ్యక్ష జనవరి 2024లో అధ్యక్ష వైఎస్ఆర్ రైతు భరోసా పిఎం కిసాన్కి సంబంధించిన లాస్ట్ ఇన్స్టాల్మెంట్ 3rd ఇన్స్టాల్మెంట్ అధ్యక్ష. సిమిలర్లీ జనవరిలో వైఎస్ఆర్ ఆసరా కార్యక్రమం జరుగుతుంది అధ్యక్ష. జగనన్న తోడుకు సంబంధించిన అంటే స్ట్రీట్ హాకర్స్కు మనం ఏదైతే వడ్డీ లేని రుణాలు 10,000 రూపాయలకు సంబంధించిన వడ్డీ లేని రుణాలు ఇచ్చే కార్యక్రమం సంవత్సరానికి 2 సార్లు ఏదైతే ఇస్తామో ఆ 2వది కూడా అప్పుడు జరుగుతుంది. అదే జనవరిలో వైఎస్ఆర్ లా నేస్తంకు సంబంధించిన 2వ ఇన్స్టాల్మెంట్ కూడా సంవత్సరానికి 2 సార్లు ఇచ్చే కార్యక్రమం అది కూడా 2వ దఫా కూడా జరుగుతుంది. అదే రకంగా జనవరి 1వ తారీఖునే పెన్షన్ల పెంపు కార్యక్రమం 2,750 నుంచి 3,000కు పెంచుతూ జనవరిలో 1వ తారీఖున ఆ కార్యక్రమం కూడా పూర్తి చేసి ఆ కార్యక్రమం కూడా ఏదైతే మేనిఫెస్టోలో ఏదైతే చెప్పామో పెన్షన్లను పెంచుకుంటూ 3,000 రూపాయలకు తీసుకొని పోతామని ఏదైతే చెప్పామో ఆ మాటను కూడా సంపూర్ణంగా నెరవేర్చి పెన్షన్లు ఇచ్చి ప్రతి అవ్వకు ప్రతి తాత ముఖంలో చిరునవ్వును చూసే కార్యక్రమానికి శ్రీకారం చుట్టాం అధ్యక్ష. ఫిబ్రవరిలో అధ్యక్ష జగనన్న విద్యా దీవెనకు సంబంధించి 4వ ఇన్స్టాల్మెంటు లాస్ట్ ఇన్స్టాల్మెంట్ కూడా పూర్తి చేస్తాం. వైఎస్ఆర్ కళ్యాణమస్తు షాదీ తోఫాకు సంబంధించిన కూడా 4వ ఇన్స్టాల్మెంటు లాస్ట్ ఇన్స్టాల్మెంట్ కూడా పూర్తి చేస్తాం. ఫిబ్రవరిలో మళ్ళీ ఈ సంవత్సరానికి సంబంధించి వైఎస్ఆర్ ఈబీసీ నేస్తం కూడా కంప్లీట్ చేస్తాం అధ్యక్ష. మార్చిలో అధ్యక్ష జగనన్న వసతి దీవెనకు సంబంధించి 2వ ఇన్స్టాల్మెంటు అది కూడా పూర్తి చేస్తాం అధ్యక్ష. అంటే జగనన్న వసతి దీవెన అన్నది 3 సార్లు వస్తూ ఉంది. ఇప్పుడు ఏప్రిల్లో ఒకసారి వస్తుంది, మళ్ళీ ఇంతకుముందు నేను చెప్పినట్టుగా అక్టోబర్లో ఫస్ట్ ఇన్స్టాల్మెంటు, మళ్ళీ 2వ ఇన్స్టాల్మెంటు మార్చిలో మళ్ళీ 3వది అంటే ఈ సంవత్సరానికి సంబంధించి 2 స్పిల్ ఓవర్ కాక. ఎంఎస్ఎంఈ ఇన్సెంటివ్స్ కూడా ఈ సంవత్సరానికి సంబంధించి ఇంతకుముందు నేను చెప్పింది స్పిల్ ఓవర్ ఈ సంవత్సరానికి సంబంధించి మార్చిలో అది కూడా కంప్లీట్ చేస్తాం. సో ఈ క్యాలెండర్ అనేది ఏదైతే ఇచ్చినామో దేవుడి దయతో అధ్యక్ష ఈ 4 సంవత్సరాలుగా ఈ క్యాలెండర్ను తూచా తప్పకుండా ఒక నెల కొద్దిగా అటు ఇటు ఏదన్నా అయిండొచ్చేమో కానీ బట్ బై అండ్ లార్జ్ ఈ క్యాలెండర్ను తూచా తప్పకుండా గొప్పగా ఇంప్లిమెంట్ చేశాము అని చెప్పి గర్వంగా కూడా సగర్వంగా మళ్ళీ ఈ సంవత్సరానికి సంబంధించి కూడా క్యాలెండర్ రిలీజ్ చేసే ఈ ప్రక్రియ కొనసాగిస్తూ ఈ క్యాలెండర్ను కూడా రిలీజ్ చేస్తూ దీనివల్ల రాష్ట్ర ప్రజలకు మంచి జరగాలి అని చెప్పి మనసారా కూడా కోరుకుంటూ సెలవు తీసుకుంటున్నాను.
question is that the Andhra Pradesh Appropriation Bill 2023 be taken into consideration. Those who are for the motion, please say yeah. Those who are against, please say no. As have it, the motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendments to clauses 2 and 3 scheduled clause 1 enacting formula and long title, and they are before the House. The question is, those who are for clauses 2 and 3 scheduled clause 1 enacting formula and long title, please say yeah. Those who are against, please say no. As have it, clauses 2 and 3 schedule clause 1 enacting formula and long title do stand part of the bill. I shall now request the Minister for Finance to move the motion for passing the bill. Adhyaksha, I request to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say yeah. Those who are against, please say no. As have it, the motion is carried and the Andhra Pradesh Appropriation Bill 2023 is passed. I request the Minister for Finance to introduce the Andhra Pradesh Appropriation number 2 Bill 2023. Adhyaksha, I request to move for leave to introduce the Andhra Pradesh Appropriation number 2 Bill 2023. The bill is introduced. I request the Minister for Finance to move the motion for taking into consideration of the Andhra Pradesh Appropriation number 2 Bill 2023. Adhyaksha, I request to move that the Andhra Pradesh Appropriation number 2 Bill 2023 be taken into consideration. Motion moved. The question is that the Andhra Pradesh Appropriation number 2 Bill 2023 be taken into consideration. Those who are for the motion, please say yeah. Those who are against, please say no. As have it, the motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendments to clauses 2 and 3 scheduled clause 1 enacting formula and long title, and they are before the House. The question is, those who are for clauses 2 and 3 scheduled clause 1 enacting formula and long title, please say yeah. Those who are against, please say no. As have it. Clauses 2 and 3 scheduled clause 1 enacting formula and long title do stand part of the bill. I shall now request the Minister for Finance to move the motion for passing the bill. Adhyaksha, I request to move that the bill be passed. The question is that the bill be passed. Those who are for the motion, please say yeah. Those who are against, please say no. As have it. The motion is carried and the Andhra Pradesh Appropriation number 2 Bill 2023 is passed. 15th Andhra Pradesh Legislative Assembly statistics for the 10th session from 15/3/2003 to 24/3/2023. Number of days for which the Assembly sat 8 days. Number of hours for which the Assembly worked 43 hours 22 minutes, 12 minutes. Starred questions answered orally 69. Starred questions placed on the table of the House 29. Unstarred questions placed on the table of the House 2. Short notes question answered 2. Short notes question placed on the table of the House. Statement made by the ministers. Number of bills introduced. Statement made by the ministers 1. Number of bills introduced 27. Number of bills passed 27. Speeches made by the members 70. Short discussions 2. Reports presented 0. Government resolutions 3. Party positions in the Assembly as on 24/3/2023. YSR Congress Party 151. Telugu Party 23. Janasena Party 1. Total 175. The House is adjourned sine die with the consent of the House. Thank you.